މި ގައުމު އަމާންކަމާ އެކީގަ، ސަލާމަތްތެރިކަމާ އެކީގަ، މިނިވަންކަމާ އެކީގަ އޮންނާނީ. އަދި އަޅުގަނޑުމެންގެ ފަރުދުންގެ ރައްކާތެރިކަމާ ހިމާޔަތް އޭގެ މައްޗަށް ބިނާވެގެން މިވާ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިޤްލާލު ދެމި އޮންނާނީ. އާދެ، މިނިވަންކަމާ އިސްތިޤްލާލު ދެމި ނެތިއަކަށް އަޅުގަނޑުމެންނަށް ހޯދޭނެ އެއްވެސް ތަރައްޤީއެއް ނޯންނާނެ، އެއްވެސް ކުރިއެރުމެއް ނޯންނާނެ. އިޤްތިޞާދީ ގޮތުން، އިޖްތިމާޢީ ގޮތުން ވެސް ކުރިއަށް ދެވޭނީ، އާދެ، ގައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލު ސަލާމަތުން ރައްކާތެރިކަމާއެކީ އޮވެގެން. އެއީ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނަށް ހަވާލުކުރި އަމާނާތް އަދި އެއަށްވުރެ ވެސް ރަނގަޅަށް އަޅުގަނޑުމެން ޑެލިވަ ކޮށްދީގެން. އެއީ އެކަން އަޅުގަނޑުމެން ކުރުމަށްޓަކާ، އެކަން އެގޮތަށް ނުކުރެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންނަށް ލިބޭނެ ތަރައްޤީއެއް ނޯންނާނެ، އަޅުގަނޑުމެންނަށް ހޯދޭނެ ކުރިއެރުމެއް ވެސް ނޯންނާނެ. އާދެ، ކުރިއެރުމާ ތަރައްޤީގެ އަސްލަކީ ކޮބާތޯ، އޮކްސިޖަންއަކީ ކޮބާތޯ؟ އެއީ މިދެންނެވިހެން އަމިއްލަ މިނިވަންކަމާ އިސްތިޤްލާލު ރައްކާތެރިކަމާއެކު އޮތުން. އެ ނެތިއަކާ ކުރެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނޯންނާނެ. މިއަދު އަޅުގަނޑުމެން އަޑުއަހަން ދިވެހިރާއްޖޭގެ ސިފައިންނަށް ނުވަދެވޭ އެ ގައުމު ސަލާމަތްކޮށް އަމާންކަންމަތީގަ ބޭއްވުމަށްޓަކާ ތިބޭ ބޭފުޅުން. އެބޭފުޅުންނަށް ވެދެވަޑައި ނުގެންނެވޭ ބައެއް ތަންތަން ހުރިކަމަށް. ހަމަގައިމުވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ ސަރުކާރުގެ އެބަހުރިކަން ރައްޔިތުންނަށް ހާމަކުރަން ބޭނުންނުވާ ބައެއް ސިޓީތަކާ އެއްޗެހި. ރައްޔިތުންނަށް ވެރިކަން ކޮށްދޭން އަންނަ މީހަކު ކީއްވެންތޯ ރައްޔިތުންނަށް ސަރުކާރުން ކީއްވެތޯ މި ސިޓީއެއް ދައްކަން މި ޖެހިލުމެއް ވަޑައި ނުވަނީ ރައްޔިތުންނަށް؟ ރައްޔިތުންގެ މި މަގާމެއް އަދާ ކުރައްވަން ހުރި ބޭފުޅެއް ނޫންތޯއޭ؟ ނޫނީ ގާނޫނު އަސާސީ ޚިލާފު ވާހަކަތަކެއް ލިޔެފަ އޮންނަނީތޯ؟ އެހެންވެންތޯ މި ދައްކަން ނުކެރެނީ؟ ރައްޔިތުންގެ މަޖިލީހަށް ވެސް ދައްކާކަށް ނުކެރޭ، އަނެއްތަނަކަށް ވެސް ދައްކާކަށް ނުކެރޭ. މިދެން އަޅުގަނޑުމެން މާ ބޮޑުވަރު ހެން ދެއްތޯ؟ ފުކެއް ބޮޑުވަރު ހެން. ފުކެއް ނޫން، މާ ބޮޑުވަރު ހެން.